가래는 호흡기에서 발생하는 노폐물이에요. 대부분이 염증 때문에 생기는 거거든요. 병이 심해질수록 가래의 색이 짙어지고 가래가 더 끈적거리게 되고 그게 이제 끝판왕이 되면 폐암이 되는 거죠. 또 만약에 이거 가래를 배출 안 하면 어떻게 되냐? 이게 막히게 되겠죠. 막히면 호흡곤란이 옵니다. 그럼 사람이 죽어요. 그래서 가래는 무조건 배출이 잘 돼야 된다. 기관지의 염증을 제거하고 기관지를 튼튼하게 만들어주는 음식 중에 한 가지만 딱 꼽으라고 하면 날씨가 추워지면 호흡기 질환이 증가하죠. 왜냐하면은 호흡기는 100% 습도를 유지해야 되고 36.5도의 온도를 유지해야 되기 때문에 그렇거든요. 코 속에 보면은 구조가 굉장히 복잡해요. 경막이 여러 개가 있거든요. 왜 그러냐면은 숨을 쉬면 공기가 들어와서 막 돌다가 입 뒤로 해서 기관지를 통해서 폐로 들어가게 돼 있거든요. 습도를 100% 만들어서 촉촉하게 만든 공기가 폐로 들어가게 하려고 그러는 거예요. 또 여러 번 돌다 보면 공기의 온도도 올라가겠죠? 36도까지 데워가지고 폐로 들어가는 거거든요. 근데 그 반대로 만약에 건조한 공기, 차가운 공기가 폐로 들어오면 그게 폐렴을 유발합니다. 그래서 차가운 공기, 건조한 공기가 폐 건강에 직접적으로 악영향을 주는 거예요. 그래서 겨울에 호흡기 질환, 폐 질환이 증가하는 거죠. 기침, 가래, 독감, 감기 다 증가하는 겁니다. 가래는 호흡기에서 발생하는 노폐물이에요. 우리가 몸속에 발생하는 노폐물은 어디서 처리를 하죠? 간에서 지용성 물질 처리하고 콩팥에서 수용성 물질 처리하잖아요. 그건 우리 몸 안쪽이니까 혈액을 통해서 처리하는 것이고 우리 몸 바깥쪽의 것은 다시 내보내야 되거든요. 이 소화기는 어디로 내보내요? 똥으로 내보내잖아요. 대신 호흡기는 나가는 구멍이 없으니까 들어왔던 곳으로 다시 나가야 되거든요. 그게 가래예요. 폐에 생긴 노폐물, 기관지에 생긴 노폐물, 기관에 생긴 노폐물, 인후두부에 생긴 노폐물, 그것들이 이제 가래라는 형태로 밖으로 나오게 되는 거죠. 이제 노폐물 중에는 염증 산물도 있고 또 세포 찌꺼기도 있습니다. 우리가 위장, 소장, 대장에서 떨어져 나가는 세포 찌꺼기들이 똥으로 나오는 것처럼 이 폐에서도 세포 찌꺼기들이 생길 수밖에 없거든요. 그것들이 가래에 뭉쳐져서 나오고 코에서 만들어진 것은 콧물, 코딱지로 나오는 것이고 여기 인후두부에서부터 기관까지 생긴 것들은 가래라는 형태로 밖으로 배출되는 것이죠. 만약에 이거 가래를 배출 안 하면 어떻게 되냐? 여기 막히게 되겠죠? 막히면 호흡곤란이 옵니다. 그럼 사람이 죽어요. 그래서 가래는 무조건 배출이 잘 돼야 된다. 우리가 기억을 한번 되살려 보세요. 감기 걸렸을 때 감기 초기에 열나고 막 아플 때는 가래가 끈적끈적 하잖아요. 잘 배출이 안 돼요. 그런데 감기가 나을 때쯤 되면 가래가 뭉퉁뭉퉁 나오죠. 배출이 잘 되면 내 몸이 이제 정상적으로 기능하고 있다. 이렇게 보는 거죠. 가래를 배출하는 방법은 두 가지가 있는데요. 첫 번째는 이제 기침하는 거죠. 기침을 하고 나면 가래가 나오잖아요. 그런데 기침을 해서 배출하는 가래는 되게 이 폐 깊숙한 곳에 있는 가래들 하면서 울리면서 나오는 가래, 이 안에 있을 때는 기침하지 않으면 나오지 않죠. 대신 기관이나 기관지는 기침하지 않아도 가래가 나오거든요. 잠자고 나면 아침에 가래가 막 이렇게 스물스물 나오잖아요. 그럼 잠자는 동안 폐 기관지에 생긴 노폐물들을 기관지에는 털이 나 있거든요. 그 털이 섬모라고 부르는데 그게 자는 동안 계속 위로 이렇게 움직입니다. 그래서 가래, 노폐물들을 밖으로 배출시켜주는 거죠. 그래서 가래를 배출하는 방법은 섬모 운동과 기침 두 가지가 있다. 그 중에 위쪽에 있는 것들은 섬모 운동에 의해서 나오고 아래쪽에 깊은 곳에 있는 것은 기침을 통해서 배출하게 되어 있다. 이렇게 보시면 됩니다. 가래는 두 가지 원인에 의해서 나온다고 앞에서도 말씀드렸습니다. 첫째는 생리적인 거죠. 우리 몸의 노폐물을 제거하기 위해서 이 기관지 폐포에서는 계속 분비가 되거든요. 노폐물들을 모아서 끈적끈적하게 만들어서 배출되죠. 그때 가래는 색깔이 하얗습니다. 하얀 거품이 많이 나오죠. 그것은 그냥 생리적인 거라고 보셔도 되고 노폐물이 조금 더 증가했기 때문에 가래가 나오는 것이다. 이렇게 보시면 되고 그 대신 이제 노란색 가래가 나올 때가 있잖아요. 끈적끈적한 핵이 있는 노란색 가래. 그것은 염증 부산물이에요. 기관지에 염증이 생겼거나 바이러스 감염 혹은 폐렴이 생겼을 때 염증 부산물이 같이 나오면 노란색으로 변하게 됩니다. 또 출혈이 생기면 피의 색깔 빨간색으로 변하기도 하죠. 흰색, 노란색, 빨간색 이렇게 세 가지로 구분하시면 되고 그다음 이제 폐암이 있거나 COPD, 만성 폐쇄성 폐질환, 천식이 오래됐거나 기관지 확장증이 있으면 가래가 오래도록 폐 속에 머물러 있는 경우가 있거든요. 그런 경우에 더 짙은 갈색으로 변하기도 합니다.
가래는 생리적인 것을 제외하고는 대부분이 염증 때문에 생기는 거거든요. 그래서 호흡기에 제일 먼저 생기는 질환이 감기잖아요. 감기 때문에 비염이 생기는 거고, 비염이 축농증이 되고, 축농증이 오래되면 또 천식도 생길 수가 있고, 기관지가 확장이 되면 기관지 확장증, 기관지 확장증 되면 가래가 많이 쌓이거든요. 속에 거렁거렁거렁 하는 소리가 많이 나게 되죠. 또 폐에 구멍이 나면 폐기종이라고 하고, 폐가 딱딱하게 붓기도 하잖아요. 폐가 섬유화 되거든요. 그 폐 섬유화, 또 그게 이제 끝판왕이 되면 폐암이 되는 거죠. 이런 것들이 모든 과정의 가래를 증가시킵니다. 병이 심해질수록 가래의 색이 짙어지고 가래가 더 끈적거리게 되고 가래가 더 많이 증가하게 되고 배출이 잘 안 되게 되죠. 그래서 가래의 상태가 내 몸, 폐, 호흡기의 상태를 투영해주는 리트머스 종이다. 이렇게 보시면 됩니다. 폐기관지를 튼튼하게 하는 음식 한 가지만 딱 꼽으라고 하면 꿀이죠. 꿀 속에는 항산화 성분이 굉장히 많이 들어있거든요. 갈릭산, 카페인산, 페룰산 같은 페놀 화합물들이 들어있고요. 이 페놀 화합물들이 항염증 효과가 있습니다. 그리고 이 꿀 속에는 퀘르세틴이나 캄페놀 같은 플라보노이드 성분도 풍부하거든요. 이것들도 전부 염증을 억제해 줍니다. 또 마누카 꿀이 좋은데요. 마누카 꿀에는 MgO라고 하는 메틸글리옥살 성분이 들어있습니다. 이 메틸글리옥살 성분이 많이 함유되어 있을수록 비싼 마누카 꿀이죠. 이 MgO가 항균, 항염증 작용이 아주 강합니다. 그래서 꿀 많이 드시면 폐호흡기 질환에 도움이 많이 되죠. 폐기관지는 건조하면 안 된다고 했잖아요. 또 차가우면 안 되거든요. 기침 막 하고 있을 때 차가운 물 마시면 기침 더 하게 돼요. 그래서 기침하고 있을 때는 꼭 따뜻한 물 마시는 것이 좋고, 또 기침이라는 것 자체가 에너지 소모가 굉장히 많습니다. 그래서 당분을 좀 빨리 보급해 줄 필요가 있거든요. 그래서 따뜻한 꿀차 드시면 폐기관지를 부드럽고 촉촉하게 만들어 주는 데는 최고 음식이라고 할 수 있습니다. 따뜻한 꿀차를 마시면 폐기관지에 혈관이 확장이 되거든요. 가래를 배출할 수 있는 힘이 생기죠. 그리고 진정이 되잖아요. 혈관이 수축을 하면 기침이 더 많이 나오게 되고, 폐기관지가 수축을 하게 되면 가래 때문에 호흡곤란 같은 것도 올 수 있겠죠. 가래 배출도 더 어려워집니다. 그래서 따뜻한 꿀차 한 잔 마시면 폐기관지가 확장되면서 숨쉬기도 좋아지고 가래 배출도 더 원활해진다. 이렇게 되는 거죠. 꿀은 기본적으로 달죠. 포도당 함량이 좀 높습니다. 그런데 설탕보다는 좀 낫거든요. 설탕은 GI 지수가 68 정도 되는데 꿀은 55 정도 돼요. 그래서 당뇨병이 있으신 분들은 어쨌든 당분이기 때문에 많이 드시는 것은 좋지 않지만 하루 30g 정도는 한 100칼로리 정도 나온다고 하니까 크게 문제가 되지 않는다. 이렇게 보시고, 오히려 이제 이득이 더 많기 때문에 폐기관지 쪽에 문제가 있으신 분들은 드시는 것이 더 좋지 않겠나. 당뇨 수치는 항상 체크하면서 그렇게 드시는 것이 더 좋겠다. 이렇게 말씀드릴 수 있습니다. 꿀에는 플라보노이드 같은 항염증 작용하는 항산화제 말고도 아미노산이나 미네랄, 비타민 이런 것들이 많이 들어있거든요. 그래서 항염증 작용도 강합니다. 궤양이 있을 때, 또 상처가 났을 때 도움이 되죠. 화상 치료에도 도움이 된다고 하죠. 우리가 왜 입술 트고 이런 거 할 때 혀에 혓바늘 돋았을 때 꿀 바르라고 하잖아요. 그럼 훨씬 빨리 낫거든요. 그게 항염증 작용 때문에 그렇고요. 또 속쓰림 있을 때 꿀차 한 잔 마셔주시면 좋습니다. 속쓰림도 위 점막에 상처가 난 거죠. 또 궤양도 상처가 깊은 것이고요. 그런 경우에 꿀차가 들어가서 점막을 보호해주고 위장 세포가 빨리 자랄 수 있도록 도와줄 수 있죠. 꿀은 예전부터 약용으로 많이 사용했죠. 우리가 기운 없을 때도 먹고 이렇게 염증이 있을 때도 이용을 했고요. 또 꿀에서 파생된 것들이 있잖아요. 프로폴리스도 있고 로얄 젤리도 있고 이런 것들이 대부분 기능이 전부 항염증 작용이거든요. 면역력을 높인다는 것도 염증을 제거한다는 것이기 때문에 꿀뿐만 아니라 프로폴리스, 로얄 젤리 같은 것도 드시면 더 좋겠고요. 또 우리가 이제 폐기관지에 생기는 모든 질환은 염증 반응을 유발하기 때문에 염증을 제거하는 음식들과 같이 드시면 좋거든요. 한약재 중에 어성초나 삼백초, 또 유금피, 느릅나무 껍질이죠. 이런 것들이 염증을 제거하는 작용이 있는데 꿀과 함께 끓여서 차로 만들어 드시면 좋고요. 생강이나 강황 이런 매운 음식들이 혈관을 확장시켜 주거든요. 기관지에 있는 혈관들을 확장시켜서 기관지를 확장시키고 가래 배출을 돕고 염증을 제거해 주죠. 그래서 삼백초, 어성초 같은 염증 제거하는 약초와 혈관을 확장시키는 생강, 강황 이런 것들, 또 면역력을 높여주는 인삼 이것들을 함께 다 끓여서 차로 만들어서 마시면 좋은데 거기다 꿀을 첨가해서 드시면 더욱 좋습니다. 꿀은 이제 대부분
부작용이 없죠. 누구나 먹어도 뭐 괜찮은데요. 어쨌든 달기 때문에 당뇨 있으신 분들은 항상 주의해서 드시는 것이 좋겠고요. 또 꿀은 꽃에서 채취하는 것이기 때문에 꽃가루 알러지 있으신 분들 반드시 조심하셔야 됩니다. 꽃가루 알러지가 심각하게 작용할 때도 있죠. 우리가 뭐 알러지가 생기면 이 기도가 부어버립니다. 그래서 숨을 못 쉬게 되죠. 아나필락시스 같은 면역 과민 반응이 생길 수도 있기 때문에 그런 분들은 항상 주의해서 드셔야 되고, 또 아주 어린 영아, 유아들, 1세 미만의 아이들, 돌이 되지 않은 아이들은 장에 있는 면역계가 완전히 발달을 하지 않았기 때문에 보툴리누스균에 중독될 수가 있거든요. 그래서 호흡곤란이나 과민 반응, 염증 반응이 생길 수 있기 때문에 1세 미만의 아이들에게는 꿀을 주지 않는 것이 좋습니다. 기관지의 염증을 제거하고 기관지를 튼튼하게 만들어주는 음식 중에 더덕이 있죠. 도라지도 좋고요. 도라지의 사포닌이 기관지 염증을 제거하고 기관지 면역력을 높여줍니다. 또 배가 있잖아요. 배 많이 드시죠. 우리 기관지 안 좋을 때, 기침할 때 배 속을 파내고 꿀을 넣어가지고 중탕해서 나오는 물을 마시면 기관지 튼튼하게 하고 면역력 높이는데, 가래 삭히는데 아주 좋습니다. 꼭 꿀만 넣어야 되는 것은 아니고요. 앞서 말씀드린 삼백초나 유금피, 생강, 대추 같은 것들 함께 넣어서 중탕해서 드시면 더 좋은 효과 있습니다. 폐기관지의 질환은요, 어쨌든 폐의 힘이 강해야 됩니다. 그래서 평소 꾸준한 운동 하셔가지고 폐활량 늘려주셔야 하거든요. 그래야 숨쉬기도 더 쉽고 가래 배출도 더 쉬워진단 말이죠. 아래쪽에 있는 가래는 기침을 해서 나온다고 했잖아요. 그런데 폐활량이 작고 폐가 작고 힘이 약한 사람들은 기침도 잘 못해요. 그래서 가래 배출을 잘 못하죠. 평소에 운동을 통해서 폐활량을 늘려주시면 가래 배출하는 데도 더 도움이 되고, 면역력이 올라가기 때문에 감기나 독감 같은 데 더 잘 걸리지 않게 만들어줄 수 있겠죠. 또 기온이 낮거나 먼지가 많은 날은 마스크 꼭 쓰고 다니시는 것이 좋은데요. 마스크를 쓰면 차가운 공기가 바로 폐로 들어오는 것도 막아줄 수가 있고, 또 입에서 나가는 공기를 재활용하기 때문에 건조한 공기가 폐로 들어오는 것도 막아줄 수 있죠. 그래서 마스크 쓰는 것이 중요합니다. 사실 마스크가 세균이나 바이러스를 막아주지는 못하거든요. 이 구멍이 크기 때문에 다 들어와요. 그것보다 더 중요한 것이 차가운 공기, 건조한 공기를 막아주는 역할이 마스크의 더 큰 역할이다, 이렇게 생각하셔야 됩니다. 그 다음으로 중요한 것이 이제 화내지 말아야 하는 것이거든요. 우리가 화가 난다는 것은 스트레스를 받는다는 것이고 자율신경에 이상이 생긴다는 것을 말하는데, 화가 나면 교감신경이 흥분해요. 교감신경이 흥분하면 호흡이 가빠지고 심장 박동도 증가하고 또 몸의 염증 반응도 증가하거든요. 그래서 기침도 더 증가할 수 있고 가래도 더 증가할 수 있습니다. 그래서 항상 용서하는 마음으로, 다 베푸는 마음으로 사시는 것이 좋겠다, 이렇게 말씀드릴 수 있고, 또 건조해지지 않게 이 폐 호흡기는 건조한 것이 제일 나쁘다고 했잖아요. 수분 섭취 항상 많이 해주시고 가습기도 항상 틀어주시면 폐 호흡기 건강에 도움이 많이 될 수 있습니다. 중요한 일이 있는데 기침이 자꾸 나오면 좀 불편하잖아요. 이때 기침을 참게 해주는 방법이, 첫 번째가 수분 섭취하는 거예요. 차가운 물 마시면 안 되고 약간 따뜻한 물 마시는 게 더 좋고요. 뭐 될 수 있으면 꿀차 같은 거, 유자차 같은 것들, 단맛이 나고 따뜻한 음식들 마셔주시면 더 좋겠고요. 혈자리도 뭐 한 두 가지 추천을 해드리면, 우리 몸에는 기가 통하는 길이 있다고 하거든요. 그걸 경락이라고 하는데, 폐의 기운이 돌아다니는 곳을 이제 수퇴음 폐경이라고 합니다. 손가락에서부터 어깨까지 올라오는데, 이 어깨 경관절에서 안쪽으로 조금 들어가서 눌러보면 아픈 곳이 있어요. 급소거든요. 여기 운문혈이라고 해요. 여기를 눌러주면 폐 건강을 지켜주는데 좀 도움이 됩니다. 기침이 나올 때도 급하게 눌러주면 조금 도움이 되고요. 그 다음 여기 쇄골 안쪽 아래쪽에 속 들어간 곳을 유부혈이라고 하거든요. 여기는 뭐 폐하고는 상관이 없는데 기운을 밑으로 내려주는 역할을 합니다. 그래서 여기도 살짝 눌러주면 기침 참는 데 조금 도움이 됩니다.